안녕하세요. 수우 라인댄스 가족들 여러분, 저는 수우 라인댄스의 수우 손수평입니다. 오늘 배워보실 작품은 더블 백, 64카운트 투 월댄스이시고요. 태그 리스타트는 없습니다. 그러면 먼저 섹션 1부터. 왼발 사이드로 슬라이드, 스타트 투게더, 왼발 사이드 터치, 투게더, 오른발 사이드 터치 하시면서 몸통을 왼쪽으로 삽립하자. 그대로 와비로 오른발로 체중동 하시고 윙, 왼발부터 비하인드 사이드, 브로스. 섹션 2, 오른발 포워드 하시면서 오른쪽 4분의 길, 왼발 백 스텝 하시면서 오른쪽 2분의 길, 오른발로 세이러 스텝, 왼발 포워드. 섹션 2, 오른발 백 스텝, 왼발 포워드, 섹션 3는 왼발 빅 스텝으로 백, 드래그, 스텝 주게더, 왼발부터 포워드, 워, 워. 왼발 포워드, 링 커버, 사이드락, 링 커버, 왼발 백, 드래그, 스윗, 왼발 백, 드래그, 스텝. 섹션 4는 왼발 백 스텝, 위드, 토, 터치. 홀드, 왼발 포워드 하시면서 오른쪽 4분의 길, 패창, 모아 터치. 왼발 사이드, 위드, 오른발 힐 그라인드. 비하인드, 왼발 포워드 하시면서 왼쪽으로 팔을 하자. 오른발부터 포워드 워킹 2번 하시는데 이때 카멜 워킹. 섹션 5는 오른발 포워드, 락엘, 니 커버, 오른쪽으로 입 네일 하자. 포워드, 왼발 또 워킹, 워킹. 왼발 포워드 하시고 왼발 로우. 이제 힐 바운스 하시면서 오른쪽으로 팔을 내고 회전. 힐 바운스, 4분의 1 오른쪽으로. 힐 바운스, 4분의 1 오른쪽으로. 힐 바운스, 8분의 1 오른쪽으로. 섹션 6는 왼발, 크로스 락, 링 커버, 사이드. 오른발, 포워드 락, 리 커버. 오른발뼈, 백스템 4번. 위드, 힐, 브라인드. 섹션 7는 오른발, 사이드. 오른손 들어서 사이드로 스냅. 왼발, 사이드. 오른발, 크로스. 왼손 들어서 사이드 스냅. 왼발, 사이드. 비하이드, 터치 하시면서. 양손 들어서 사이드 스냅. 오른발 턱. 아웃, 아웃. 양발, 토 인사이드. 힐 인사이드. 섹션 8는 오른발 턱. 도로시 스냅. 대각선으로 도로시. 왼발, 도로시 스냅. 오른발, 포워드. 왼쪽으로 핑크 2분의 1. 오른발로, 백. 터닝 셔플. 왼쪽으로 2분의 1. 이때 새로운 뉴 워 리스타트는. 왼쪽으로 4분의 1을 회전하셔서. 사이드로 리스타트. 박자국. 섹션 1. 1, 2, 3, 4, 5, 6, 7, 8. 섹션 2. 1, 2, 3, 4, 5, 6, 7, 8. 섹션 3. 1, 2, 8, 3, 4, 5, 8, 6, 7, 8. 섹션 4. 1, 2, 8, 3, 4, 5, 6, 7, 8. 섹션 5. 1, 2, 3, 4, 5, 6, 7, 8. 섹션 6. 1, 2, 8, 3, 4, 5, 6, 7, 8. 섹션 7. 1, 2, 8, 3, 4, 5, 6, 7, 8. 섹션 8. 섹션 8. 1, 2, 8, 3, 4, 5, 6, 7, 7, 8. 섹션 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 8. 2 and 3, 4, 5, 6, 7, 8, 1 and 2, 3, 4 and 5, 6, 7, 8, 1, 2 and 3, 4, 5, 6, 7, 8, 1, 2 and 3, 4 and 5, 6 and 7 and 8, 1, 2, 4, 3, 4, 8, 5, 6, 7, 8 오늘 배우신 작품은 더블 베이기였고요 저희 수후 라인댄스 구독과 좋아요 잊지 마시고 시청해 주셔서 감사합니다